그냥 저 사람 같아. 20살이면 언제부터 그럼 노래를 시작한 거예요? 어렸을 때부터 노래방을 좀 많이 다니다 보니까 그냥 그때부터 노래를 좋아해서 시작하게 된 것 같습니다. 혹시 뭐 그 가고 싶은 회사가 따로 있습니까? 부멘터 말고? 약간 YG 가라로 까라. 저분도 나이가 좀 있네. 저는 만약에 예. 오늘 노래를 지우 씨가 노래를 진짜 완벽하게 해준다면 스타 탄생에서 나온 스타들 중에 스타 오브 스타가 될 것 같은. 아, 스타 오브 스타. 그런 느낌이 좀 있어요. 베스트. 진짜 잘 불렀으면 좋겠다. 지우 씨는 본캐가 없었으면 좋겠어요. 그냥 그냥 이대로 있었으면 좋겠어요.